మిత్రులారా నమస్కారం. నేను మీ డాక్టర్ చిరుమామిళ్ళ మురళి మనోహర్. ఈ చిన్న వీడియోలో మనం ఒక ముఖ్యమైన విషయాన్ని తెలుసుకోబోతున్నాం. ఇదే కోరింత దగ్గు. దీనికి ఏం చేయొచ్చో తెలుసుకుందాం. పసిపిల్లల్లో కోరింత దగ్గు నెలల తరబడి ఇబ్బంది పెడుతూ ఉంటుంది. దీనివల్ల వాళ్ళకి ఇంట్లో వాళ్ళకి కూడా నిద్ర కరువు అవుతుంది. ఎన్ని మందులు వాడినా తగ్గకుండా ఇబ్బంది పెడుతూ ఉంటుంది. మరి దీనికి ఏం చేయొచ్చు? చక్కని ఇంటి వైద్యం ఉంది. దీనికి మీకు కావాల్సిందన్నీ కూడా మీరు ఇంట్లో తేలిగ్గా సమకూర్చుకోగలిగే పదార్థాలే. ఇవే ఆవు పంచితం అంటే గోమూత్రం, అలాగే తేనె. మరి వీటిని ఉపయోగిస్తూ ఔషధాన్ని ఎలా తయారు చేసుకోవాలి, ఈ పద్ధతి తెలుసుకుందాం. స్వచ్ఛమైన ఆవు పంచితం ఒక చెంచాడు తీసుకోండి. దీనికి కొద్దిగా తేనె కలపండి. ఉదయం పూట మాత్రమే ఇస్తూ ఉండండి పిల్లలకి. 4వ రోజుకే కోరింత దగ్గు తగ్గిపోతుంది. అసలు 2వ రోజుకే దాదాపు 3 వంతులు నయం అవుతుంది. చాలా మంచి చికిత్స ఇది. కాకపోతే ఈ ఆవు పంచితం సేకరణ విషయంలో జాగ్రత్తలు తీసుకోవాలి.